내가 생각해도 이상하리만큼 나는 코끼리를 좋아한다. 얼굴만큼 커다란 귀에 얼굴보다 기다란 코, 두툼한 무릎 아래 투박한 발, 토실한 엉덩이에 매달린 귀여운 꼬리. 생김새만도 치명적인데 육지에서 가장 큰 덩치로 풀만 먹는다니, 이런 반전 매력이 어딨나. 그런데 운이 좋으면 오늘 그 사랑하는 코끼리를 볼 수 있단다. 지금 있는 에토샤 국립공원에서 말이다. 아프리카의 3대 국립공원 중 하나인 이곳에선 가이드 없이 여행자가 직접 차를 몰고 국립공원을 돌아다니며 다양한 동물들을 볼 수 있다. 이미 낮 동안 차를 타고 얼룩말, 기린, 물소 친구들을 만났다. 텔레비전에서만 보던 동물의 왕국 속에 들어온 것 같아 선루프 위로 고개를 들락거리며 환호성을 질렀지만 그래도 아쉬웠다. 코끼리가 보고 싶었기 때문이다. 나는 열 마리 사자를 보는 것보다 한 마리 코끼리가 더 간절했다. 아쉬워하던 와중 정보 하나가 흘러들어왔다. 묵고 있는 캠핑장 근처 물 웅덩이에 가면 코끼리를 볼 수도 있단다. 어두워지면 다양한 동물들이 목을 축이기 위해 웅덩이에 들르는데 그 중에 코끼리도 올 수 있다는 것이었다. 슬슬 해가 저물었다. 감성을 더할 배경음악이 필요해서 휴대전화 속 조악한 플레이리스트를 뒤졌다. 여행 내내 늘 듣던 노래들이지만 섬세하게 선곡했다. 몬도 그로소의 1974 Way Home. 차분하지만 적당히 긴장이 스민 이 분위기에 어울릴 것 같았다. 이어폰을 귀에 꽂고 재생 버튼을 누르자 복잡하지 않은 피아노 소리가 천천히 흘러 대지 너머로 내려앉는 무거운 노을에 섞여들었다. 이렇게 좋은 음악과 이토록 멋진 풍경이라니 밤새 앉아있어도 좋을 성 싶었다. 잔잔한 건반 선율 아래로 드럼 비트가 깔리기 시작하자 벼랑간 눈물이 나왔다. 이 무슨 예고도 없고 사정도 없는 급작스러운 전개인지 당황스러웠다. 코끼리는 아직 보지도 못했는데 분명 눈앞엔 초원과 물 웅덩이뿐인데 그 빈 풍경을 바라보고 있는 내 모습이 선명하게 그려졌다. 언젠가 이 여행을 마치고 나면 오랫동안 기억할 장면일 것이라는 느낌이 저 붉은 하늘보다 뜨겁게 일렁였다. 아직 시작되지도 않은 그리움을 미리 그리며 눈물을 닦았다. 살면서 이런 순간이 덜어 있었다. 넘치도록 행복하면 덜컥 슬퍼지는 때가. 친구들과 고래고래 생일 축하 노래를 부르던 입으로 다음날 미역국을 홀로 삼켰다는 걸, 화려한 공연을 보고 지문이 닳도록 박수를 보내던 손으로 곧 지하철 손잡이를 잡고 덜컹덜컹 흔들리며 집으로 돌아갔다는 걸, 손만 잡혀도 떨리던 가슴이 어느새 그를 지워내려고 했다는 걸, 삶의 순간순간 겪었다. 모든 좋았던 순간은 말 그대로 순간일 뿐이었다. 영원할 수 없음을, 느끼고 있는 그 순간도 흘러가고 있음을 알아버렸다. 지나가버린 시간을 사무치게 그리워해봤다. 이 시간이 멈추고 싶을 만큼 좋을수록 그에 반할 상실감도 미리 익혀버린 것이다. 이대로 코끼리를 보지 않은 것도 괜찮겠다는 생각이 들었다. 기다리는 시간도 충분히 좋았다. 완벽하지 않아도, 꼭 이루지 않아도 그 과정이 충분히 즐거워서 눈물이 날 만큼 좋았다.